ลาบเตียป่าตอง ลาบแหลวป่าตอง บ้านใดเอิ้นจั่งใดแน่น้อ ส่วนบ้านของยายวิเอิ้นว่าลาบแหลว หรือว่าลาบเตียก็ได้ มื้อวานนี้อ้ายเพิ่นได้ป่าตองมา ป่าตองหรือว่าปลากาย โตบักใหญ่ เพิ่นก็เลยบอกว่าให้เอามาลาบปันกินแน่ ลาบลักษณะนี้ก็มีลาบป่าตองนี่แหละที่เฮ็ดแล้วแซ่บ ส่วนปลาดุกก็แซ่บคือกันจ้า มื้อนี้อีตาเวนลาวก็เลยจัดการสิเฮ็ดกับข้าวตาเวนแน่ ต้มน้ำปลาแดกไว้ให้เรียบร้อย ส่วนป่าตองลาวก็ขูดเอาแต่เนื้อของมันไว้ถ่าเฮ็ดลาบ แล้วลาวก็เฮ็ดซั่วไก่ขึ้นมาอีกเมนูหนึ่งเอาไว้ถ่าซดน้ำ คือเก่านั่นแหละจ้า มื้อนี้สิเฮ็ดลาบป่าเนาะ ก็เลยขาดบ่ได้ก็คือผักกะเดา คิดอยากกินยามใดก็ได้กิน ก็คือผักกะเดาบ้านยายวินี่แหละ ตาเวนลาวก็จัดการลวกให้เสร็จเรียบร้อยเลยจ้า ลวกผักกะเดากินกับลาบป่า ของมันคู่กันอยู่แล้วเนาะ แล้วไอ้โตน้อยๆ อันนี้สิกินข้าวกับหยังน้อมื้อแลงนี่ ภูริอยากกินข้าวเหนียวคุ้ยกับต้มไข่ครับยายวิ เมนูของเด็กน้อยมื้อนี้ก็คือต้มไข่เนาะ เมนูของผู้ใหญ่ก็คือลาบป่าตอง พอตาเวนลาวขูดเอาแต่เนื้อมาแล้ว ลาวก็เอามาตำจ้ะทุกคน ตำจนให้มันเข้ากันเลย ลาบแหลวป่าตองนี่สิเฮ็ดดนแน่จักหน่อยเนาะ ต้องใช้เวลานิดนึง เฮาก็สิตำไปเรื่อยๆ แล้วก็เหยาะน้ำปลาแดกลงไปเรื่อยๆ เลย หมากเผ็ด ข้าวคั่ว ชูรสนี่ก็ใส่ลงไปพร้อมกันเลยจ้า แล้วก็ตำอยู่นั่นแหละจ้าทุกคน คลุกเคล้าให้เข้ากันเรื่อยๆ แล้วก็เหยาะน้ำปลาแดกลงไปเรื่อยๆ เอาจนมันเหนียวมันเข้มข้นพู้นแหละ ลาบป่าตองต้องใช้เวลาในการเฮ็ดเนาะ คนไปเรื่อยๆ จ้า จนกว่ามันสิเหนียว บางคนก็เอิ้นว่าลาบเหนียว ลาบเตีย ลาบแหลว อิหยังก็ว่าไป พอเฮาคนได้ที่แล้ว สุดท้ายเฮาก็เอาหอมลงไปจ้า เอาหอมลงไปคลุกเคล้าให้เข้ากัน ก็เป็นอันว่าเสร็จเรียบร้อย สำหรับคนไหนที่กินดิบก็กินได้เลยจ้าทุกคน แต่สำหรับคนไหนที่กินสุก เฮาก็เอาไปตั้งไฟซะก่อนเนาะ เอาไปตั้งไฟ เอาไปคั่วให้เสร็จเรียบร้อยก่อนจั่งสิกินได้ คนก็สิกินสุกซะส่วนหลายเนาะ อันส่วนน้อยที่กินดิบก็คือพวกผู้ชาย อันนี้ตาเวนลาวก็เหยาะให้อ้ายจ้ะทุกคน อ้ายเพิ่นสิบ่กินสุก ตักไว้ให้อ้ายเรียบร้อยแล้ว ส่วนที่เหลือก็เอามาคั่วจ้า คั่วลาบแหลวนี่ก็เป็นอีหยังที่ยากขนาดเลย เวลาเฮาคั่วนี่ก็สิบ่คนเลย เพราะว่าเวลาเฮาคนมันก็สิแตก มันสิบ่จับเป็นก้อนเนาะ บางคนก็สิเอาใบตองรองซะก่อน จั่งสิตักลาบแหลวลงไป ส่วนอีตาเวนลาวบ่ได้ใช้ใบตองรอง ลาวจัดการคั่วลักษณะนี้เลย คั่วลักษณะนี้ก็ได้จ้า แต่ว่าเฮาบ่ต้องคนเนาะ เฮาคนบ่ได้จ้าทุกคน ถ้าคนแล้วมันสิแตก มันสิเละ มันก็สิบ่จับเป็นก้อน แล้วก็สิบ่เป็นตากิน ส่วนผักกินกับลาบป่ามื้อนี้ก็มีแต่แนวขมๆ มีผักกะเดา มีหมากลิ้นไม้ แล้วก็ดอกหมากลิ้นไม้นำพี่น้องเอ้ย มีแต่แนวขมๆ โลดๆ อันนี้ก็สิ่งสำคัญจ้า อาหารหลักเลยนะจ้า นี่ก็คือส้มตำ ตำเป็นจริงเป็นจัง ตำทุกวันเอาโลด โอ้ยเนาะ ตำทุกมื้อ บ่แม่นว่าสิกินบ่เบิดใด กินเบิดคือเก่าจ้า มื้อนี้มีลาบป่าตองก็เลยเอิ้นกันมากินซุมกันคือเก่า วันนี้คุณแม่ย่าก็มานะจ๊ะ ย่าเพิ่นก็มากินนำ บอกเพิ่นว่ามีลาบป่าตองเด้อ สิกินหื้อบ่ ลาวก็เลยนึ่งข้าวมาพร้อม ลวกผักอีหุ่มมานำ ย่าเพิ่นดนๆ เพิ่นจั่งสิมากินข้าวนำเฮา เพราะว่าเพิ่นกินบ่คือเฮา อาหารที่ลาวกินส่วนหลายสิเป็นปลา ถ้ามื้อใดมีเมนูปลาลาวก็สิมากินนำ ปลาก็ต้องเป็นปลาแบบบ้านๆ จ้า ลาวจั่งกินได้ คันเป็นปลาเลี้ยงลาวก็บ่ค่อยมักเนาะ ตำบักหุ่งก็พูนจานเอาโลด โอ้ย ตำบักหุ่งฝีมือพี่บูอร่อยเหมือนเดิมจ้า มื้อนี้ฝนตกก็เลยเชอะแฉะจักหน่อยเนาะ ไม้ที่ปูหั้นสุเจ้าเอ้ย ดำเบิดแล้ว ผุพังหมดแล้วจ้า ได้เวลาเฮ็ดใหม่แล้วเด้อบาดนี้ ขอตัวก่อนเด้อจ้า บ๊ายบาย